އާދެ، މީ އެއް އާޔަތް. ހަމަ މިއާ ވިދިގެން އަދިވެސް އިތުރު އާޔަތްތައް ޢިލްމުވެރިން އޭގަ ލަވަޔާ މިއުޒިކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާ، މަނާ ކުރައްވާފަވާ ކަމަށް އިޝާރަތް ލިބޭ ބައެއް އާޔަތްތައް ވޭ. އޭގެ ތެރެއިން ދެވަނަ އާޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާ ސޫރަތުގެ 64 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وَاسْتَفْزِزْ مَنِ اسْتَطَعْتَ مِنْهُمْ بِصَوْتِكَ وَأَجْلِبْ عَلَيْهِمْ بِخَيْلِكَ وَرَجِلِكَ. ޝައިޠާނާ، އިބިލީސް، އައްރަޙްމާނަށް އެންމެ ފުރަތަމަ ކާފަރުވީ މަޚްލޫޤު، އަދި އާދަމުގެ ދަރީންގެ ޢަދާވަތްތެރިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ އިލާހުގެ އަޅުތަކުން މަގުފުރައްދާނެ ކަމަށް، އެ އިލާހުގެ އަޅުތަކުން ގެއްލެނި ކުރައްވާނެ ކަމަށް، އެ އިލާހުގެ އަޅުތަކުން ހަލާކު ކުރާނެ ކަމުގަ ވަޢުދުތައް ކޮށް، އުއްމީދުތައް ކޮށް، ﷲ ގެ ޙަޟްރަތުގަ އެ ވާހަކަ ދެންނެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިބިލީސަށް ޗެލެންޖް ކުރައްވާ ވަޙީ ކުރައްވަނީ، وَاسْتَفْزِزْ مَنِ اسْتَطَعْتَ مِنْهُمْ بِصَوْتِكَ. ކަލެޔަށް ކުޅަދާނަކަން ލިބިގެންވާ މީހެއް. وَاسْتَفْزِزْ مَنِ اسْتَطَعْتَ مِنْهُمْ. އާދަމުގެ ދަރީންނާ ޖިންނީން ކުރެ، ކަލެޔަށް ކުޅަދާނަކަން ލިބިގެން ވާހާ މީހަކު މަގު ފުރައްދާށޭ، بِصَوْتِكَ، ކަލޭގެ އަޑުން. وَأَجْلِبْ عَلَيْهِمْ بِخَيْلِكَ وَرَجِلِكَ. އަދި އެބައިމީހުން ދަމާ ގެނަސް، އެބައިމީހުން ޟަޢީފްކޮށް، ނިކަމެތިކޮށް، މަގުފުރައްދާށޭ، ނުބައި ކަންތައްތަކަށް ގެންދާށޭ، ކަލޭގެ ސަވާރީގަޔާ، ކަލޭގެ ފައިމަގުގަ. ޝައިޠާނާގެ އަޑަކީ ކޮބައިތޯ؟ އަނެއްކާވެސް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. ޝައިޠާނާގެ އަޑާ މެދުގަ، މިތަނުގަ މިވާ صَوْتِكَ، ޝައިޠާނާގެ އަޑާ މެދުގަ އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ވިދާޅުވެފައި ވަނީ، އެގޮތުން މުޖާހިދު މި އާޔަތުގެ ތަފްސީރު ކުރައްވާ ވިދާޅުވަނީ، وَصَوْتُهُ الْغِنَاءُ وَالْبَاطِلُ. ޝައިޠާނާގެ އަޑަކީ ބާޠިލު ހުރިހާ އެއްޗެކޭ، އަދި ލަވައެއް. އަދި އެހެން ތަނެއްގަ ވިދާޅުވަނީ، هُوَ اللَّهْوُ وَالْغِنَاءُ وَالْمَزَامِيرُ. އެއީ ލަވަޔާ މިއުޒިކުގެ ސާމާނެއް، ލަވަޔާ މިއުޒިކުގެ އަޑުތަކެއް. އަލްއިމާމް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ މި އާޔަތުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، فَكُلُّ مُتَكَلِّمٍ فِي غَيْرِ طَاعَةِ اللَّهِ أَوْ مُصَوِّتٍ بِيُرَاءٍ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އުރެދުމުގަ ވާހަކަ ދައްކާ ކޮންމެ މީހަކު އެ ދައްކާ ވާހަކަ، އަދި މިއުޒިކް ސާމާނު ބޭނުންކޮށްގެން އިއްވޭ އަޑު، އެއީ، مِزْمَارٍ أَوْ دَفٍّ حَرَامٍ أَوْ طَبْلٍ فَذَلِكَ صَوْتُ الشَّيْطَانِ. ދުންމާރިޔާ، ތާރަޔާ، ބެރާ އަދިވެސް މިއުޒިކުގެ އެންމެހާ އަޑުތަކަކީ އެއީ އެ ޝައިޠާނާގެ އަޑަކީ. އެ އަޑުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން މަގުފުރެއްދުމަށްޓަކާ ޝައިޠާނާ އިޚްތިޔާރު ކުރާ އެއްޗެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ފުރައްދާ އެބައިމީހުން މަޝްޣޫލުކޮށް، ﷲ ގެ ޛިކުރާ ދުރުހެލިކޮށް، އެ އިލާހުގެ ދީނީ ވާޖިބުތައް އަދާކުރުމުން މީހުން މަޝްޣޫލު ކުރުވުމަށްޓަކާ ޝައިޠާނާ އިސްތިޢުމާލު ކުރާ އެންމެ ބޮޑު އެއް ޙަރުބު އެއީ މިއުޒިކް. އެހެންވީމާ، އިސްލާމް ދީނުގެ ޢިލްމުވެރިން މިތާގަ ޝައިޠާނާގެ އަޑުގެ މާނަވެސް ކުރައްވާފަ ވަނީ އެއީ މިއުޒިކާ ލަވަ ކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޖުމު ސޫރަތުގެ 59، 60، 61 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ. أَفَمِنْ هَذَا الْحَدِيثِ تَعْجَبُونَ وَتَضْحَكُونَ وَلَا تَبْكُونَ وَأَنْتُمْ سَامِدُونَ. ތިޔަބައިމީހުން ދޮގުކޮށް އިންކާރު ކުރުމަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރުއާނާ މެދުގަ ހެއްޔޭ ތިޔަބައިމީހުން ތީ ޢަޖާބުވެގެން އުޅެނީ؟ އެއީ ބާވާ ނުލެވޭނެ އެއްޗެއްކަމަށް، އެއީ އިންސާނުންނަށް ތެދުމަގު ދައްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުކުރައްވާނެ ކަމެއްކަމަށް ކަލޭމެން ޢަޖާބު ވަނީ ހެއްޔޭ؟ وَتَضْحَكُونَ وَلَا تَبْكُونَ. އަދި ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ތިޔަބައިމީހުން ފުރައްސާރަކޮށް ޖޯކު ޖަހާ ހީ ހަދައޭ. وَلَا تَبْكُونَ. އެކަމަކު އެ އާޔަތްތައް އަޑުއަހާ އިލާހީ ވަޢީދުތަކާ އެ އިލާހުގެ ކޯފާއާ ބިރުން ތިޔަބައިމީހުން ނުރޮއޭ. وَأَنْتُمْ سَامِدُونَ. ތިޔަބައިމީހުން މިއުޒިކާ ލަވައިގައި ވަގުތު ހޭދަކުރަނީ. އަނެއްކާވެސް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. މި އާޔަތުގެ ތަރުޖަމާގަ އަނެއްކާވެސް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އިސްލާމް ދީނުގެ ޢިލްމުވެރިން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޢިލްމު އުނގެނި ވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުންގެ ބަސްފުޅެއް ލިބޭތޯ. އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ޢިކްރިމާ ރަޙިމަހުﷲ ރިވާ ކުރައްވަނީ. އިބްނި ކަޘީރު ރަޙިމަހުﷲ އެކަލޭފާނުގެ ތަފްސީރުގަ މި ވާހަކަ ވަރަށް ފުރިހަމައަށް ނަޤުލު ކުރައްވާފަވޭ. އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، الصُّمُودُ وَأَنْتُمْ سَامِدُونَ. ޞުމޫދުގެ މާނަޔަކީ ލަވައެއް. ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭ ލަފްޒެއް. اسمدي لنا، ތިމަންމެންނަށް ލަވަ ކިޔާދޭށޭ، މިއުޒިކް ކުޅެދޭށޭ ބުނުމަށްޓަކާ ބޭނުން ކުރާ ލަފްޒަކީ މީ. ސުމޫދު. އެހެންވީމަ، އެބޭފުޅުން ވިދާޅުވަނީ، كانوا إذا سمعوا القرآن تغنوا. كانوا إذا نزلت القرآن تغنوا. ކީރިތި ޤުރުއާން ބާވާލެވޭ ކޮންމެ ވަގުތެއްގަ، ކީރިތި ޤުރުއާން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިޔަވާ ދެއްވާ، އެ ޤުރުއާނަށް ދަޢުވަތު ދެއްވާ ވަގުތުތަކުގަ، އެބައިމީހުން މައްކާގެ މުޝްރިކުން ނުވަތަ ﷲގެ ޢަދުއްވުން ޤުރުއާން އަޑުއެހުމަށް ނުދިނުމަށްޓަކާ، ކީރިތި ޤުރުއާނާ މީހުން ދުރުހެލި ކުރުމަށްޓަކާ، އިލާހީ ޙުކުމްތަކާ މީހުން މަޝްޣޫލު، ޙުކުމްތަކަށް ޢަމަލު ކުރުމުން މީހުން ދުރުހެލި ކުރުމަށްޓަކާ، އެބައިމީހުން އިސްތިޢުމާލު ކުރީ ލަވަޔާ މިއުޒިކް. އެހެންވީމަ، މިތަނުގަ އެކަމަށް ޛައްމު ކުރައްވާ، އެކަމަށް ވަޢީދުގެ ބަސްފުޅު ބާވާލެވިގެން މިވަނީ. އަދި ހަމަ މިގޮތަށް ސުފިޔާނު ޘައުރީ ރަޙިމަހުﷲގެ އަރިހުން ވެސް މި މާނާގަ، އަލްއިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ރިވާ ކުރައްވާ ބަޔާން ކުރައްވާފައިވޭ. އާދެ، ބަޔާންވެދިޔަ ތިން އާޔަތް، ކީރިތި ޤުރުއާނުގެ ތިން އާޔަތަކީ، އެ އާޔަތުގެ މާނާގަ އިސްލާމް ދީނުގެ ޢިލްމުވެރިން، ޞަޙާބީންނާ، ތާބިޢީންނާ، ތާބިޢު ތާބިޢީން، އަދި އޭގެ ފަހުގެ އެންމެހާ ސުންނަތުގެ ބޮޑެތި ޢިލްމުވެރިން، އެ އާޔަތްތަކުގަ ވާރިދުވެގެން އެވަނީ، އެ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންޒާރު ކުރައްވާފައިވަނީ ލަވަޔާ މިއުޒިކް ކަމުގަ ވިދާޅުވެފައިވާ ތިން އާޔަތް. އަދިވެސް މިއަށްވުރެ އިތުރު އާޔަތްތައް، މިއަށްވުރެ އިތުރު ދަލީލުތައް ކީރިތި ޤުރުއާނުން ޢިލްމުވެރިން ނަންގަވާ. އެހެން ނަމަވެސް، ދަރުސް މާބޮޑަށް ދިގުވެދާނެތީވެ، މަޢުލޫމާތުތަކުގެ ގިނަކަމުން އަޅުގަނޑު ކުރުކޮށްލާނަން. އެގޮތުން، އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުން އީމާންވާ ކަމެއް، އިސްލާމީ ޝަރީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ވަނީ ކީރިތި ޤުރުއާނާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުން، އެކަލޭގެފާނުގެ ސުންނަތުގަ، މާތް ރަސޫލާގެ ޙަދީޘްފުޅުގަ. އިސްލާމް ދީނުގެ އެއްވެސް ޙުކުމެއް، އެއްވެސް މައްސަލައެއް ސާބިތެއް ނުކުރެވޭނެ ޤުރުއާނާ ސުންނަތް ވަކިކޮށްގެން. އެހެނީ މި ދެ އެއްޗަކީ ދެ ވަޙީ. އިލާހުގެ ޙަޟްރަތުން ބާވާލެވޭ ދެ ވަޙީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަޒީފާ އެއީ މީސްތަކުންނަށް އިލާހީ ދީން ފޯރުކޮށްދިނުން، މީސްތަކުންނަށް ޙަރާމާ ޙަލާލު ބަޔާންކޮށްދީ ވަކިކޮށްދިނުން. އެހެންކަމުން ކީރިތި ޤުރުއާނުގަ ބާވާ ނުލެވޭ މައްސަލައެއް، ނުވަތަ ކީރިތި ޤުރުއާނުގަ ޞަރީޙަކޮށް ނާންނަ މައްސަލައެއް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުން، އެކަލޭގެފާނުގެ ބަސްފުޅުން އެކަލޭގެފާނު ޙަރާމް ކުރައްވާ، ނަހީ ކުރައްވާފަ ވަނީ. وما ينطق عن الهوى إن هو إلا وحي يوحى. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ހަވާ ނަފްސަށް ބަސް ވިދާޅުވާ ބޭފުޅެއް ނޫނޭ، ހަވާ ނަފްސަށް ދީން އުނގަންނާދޭ ބޭފުޅެއް ނޫނޭ، ހަވާ ނަފްސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ އަޙްކާމްތައް ބަޔާންކޮށްދޭ ބޭފުޅެއް ނޫނޭ. إن هو إلا وحي يوحى. އެއީ އެކަލޭގެފާނުގެ މައްޗަށް މަތިން ބާވާލެއްވޭ ވަޙީއެއް. އެހެންވީމަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް، އެކަލޭގެފާނުގެ ޙަދީޘްފުޅާ ނުލާ އިސްލާމް ދީނެއް ނޯންނާނެ. އެކަލޭގެފާނުގެ ތަފްސީރާ ނުލާ ކީރިތި ޤުރުއާނެއް ނޯންނާނެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ފޮތެއް އުޑުން ތައްޔާރު ކުރައްވާފަ ބާވާ ނުލައްވާ، އެ ފޮތާގެން މާތް ރަސޫލަކު، މަތިވެރި ނަބިއްޔަކު ފޮނުއްވެވީ އަޅުގަނޑުމެންނަށް އެ ފޮތުގެ މާނަޔާ ތަރުޖަމާ ދަސްކޮށްދިނުމަށް. އަދި އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ އަޙްކާމްތައް ފުރިހަމަކޮށްދެވުމަށްޓަކާ. އާދެ، މާތް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއާއެކު ޚަބަރު ދެއްވާފަ ވަނީ، ފަހު ޒަމާނަށް އައިސް ބަޔަކު މީހުން އަންނާނެ ކަމަށް. ކީރިތި ޤުރުއާނަށް އިޙްތިރާމް ކުރާ ކަމުގެ ދަޢުވާކޮށް، ކީރިތި ޤުރުއާނުގަ ބާވާލައިފައިވާ ތަކެތި ޤަބޫލު ކުރަން ޖެހޭ ކަމަށް ބުނެ، މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ދުރަށް އެއްލާލާ ބަޔަކު، އެ ސުންނަތުން ދީނީ ޙުކުމްތައް ނުނަގާ ބަޔަކު. ސަބަބަކީ، އޭރުން އިސްލާމް ދީން އެއްކޮށް ހަލާކު ކޮށްލެވޭނެ. އިސްލާމް ދީން ހަލާކު ކުރުމަށްޓަކާ ދުޝްމަނުން ކޮށްފައިވާ މަސައްކަތްތަކުގެ ތެރެއިން އެއް މަސައްކަތް އެއީ، މުސްތަޝްރިޤުން، ޔަހޫދީންނާ ނަޞާރާއިން އިސްލާމް ދީން އުނގެނި، މި ދީނުގެ މި ދެ ވަޙީން ކުރެ އެއް ވަޙީ ކީރިތި ރަސޫލާގެ ސުންނަތް އިސްލާމީ ޝަރީޢަތާ ވަކިކުރަން މަސައްކަތް ކުރުން. މި ފިކުރު ޢަޤްލާނީންގެ ނޫނީ ޖަމިއްޔަތުލް ޤުރުއާނުގެ މި ފިކުރު މިޞްރުން އުފެދިގެން އައިސް އިސްލާމީ އުއްމަތަށް ވަނީ ފެތުރިފަ. އެހެންކަމުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކަމަށް އިންޒާރު ކުރައްވާ، މުސްލިމުންނަށް އެބައިމީހުންގެ ދީން ޙިމާޔަތް ކޮށްދެއްވުމަށްޓަކާ އިންޒާރު ކުރައްވާ ޙަދީޘްފުޅު ކުރައްވަނީ، ألا إني أوتيت القرآن ومثله معه. ދަންނާށޭ، ތިމަން ރަސޫލާޔަށް ދެއްވިގެންވެޔޭ ޤުރުއާނާ އެފަދަ އެހެން އެއްޗެއް. އެކަލޭގެފާނުގެ ސުންނަތް، އެކަލޭގެފާނުގެ ޙަދީޘްފުޅު، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުން ބޭރުން ބާވާލައްވާ ވަޙީ. އަދި ދަންނާށޭ، ތިޔަބައިމީހުންގެ ގާތަށް ކައިފުރާލައިގެންވާ މީހަކު އައިސް ބޮޑު ސޯފާގަ ޖައްސާލާފަ ބުނާނެ، ތިޔަބައިމީހުން ޤުރުއާނުގަ ޙަރާމް ކުރައްވާފައިވާ އެއްޗެހި އެކަނި ޙަރާމް ކަމުގަ ދެކޭށޭ، ޤުރުއާނުގަ ޙަލާލު ކުރައްވާފައިވާ ތަކެތި އެކަނި ޙަލާލު ކަމުގަ ދެކޭށޭ، އެނޫން އެއްވެސް އެއްޗަކަށް ބަލާނެ ކަމެއް ނެތޭ. އެއާއެކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ألا إنما حرم رسول الله كما حرم الله. ދަންނާށޭ، އެހެން ނަމަވެސް، ﷲގެ ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަމެއް ނަހީކޮށް ޙަރާމް ކުރުމަކީ އެއީ ﷲ އެކަން ޙަރާމް ކުރެއްވުމޭ.